เบิ่งทรงมื้อนี้คือสิอารมณ์ดีเนาะ ดนๆ เทื่อเฮาสิตัดยางแล้วมืดหั้นนะทุกคน ปกติก็สิแจ้งกลางป่างพู้นเด้จั่งแล้ว แต่ว่ามื้อนี้แล้วไวเนาะจ้ะ เพิ่นว่าอ้างขีดเส้นก่อนจักหน่อย แต่ว่าก็เหมือนเดิมเนาะทุกคน บ่ว่าสิตัดแล้วไวหรือว่าสิแล้วช้า ก็คือกลับมาก็คือดังไฟนึ่งข้าว ฟืนไฟก็บ่เปิดเด้ เพราะว่าย้านไก่มันตื่นว่าซั้น อันที่จริงบ่าแต่ย่างมามันก็ตื่นแล้วทุกคน ไก่หั้นนะ ไฟลุกวื่นๆ คนก็หาวอนๆ เด้บัดนี้ ง่วงแหมทุกคน ง่วงหลายแฮงขนาดเลย เพราะว่ามื้อนี้น่ะลงแต่เว็นเนาะจ้ะทุกคนจ๋า พอตัดยางแล้วมาก็คืออยากง่วงอยากหลับอยากนอน แต่ว่ายังนอนบ่ได้เนาะ เฮาต้องค้างฮอดข้าวซะก่อน ดังฟืนดังไฟแล้ว แล้วก็มาเอาน้ำใส่หม้อนึ่งเด้ เพราะว่าต้องนึ่งข้าวเหนียวหั้นนะทุกคน เบิ่งวิธีการนึ่งข้าวเหนียว มาซ่างสิว่าเนาะ ไผก็นึ่งเป็นเบิดหั้นแหละ นึ่งข้าวเหนียว บ่ว่าสิแล้วเดิกหรือว่าแล้วแจ้ง หลิงก็สินึ่งข้าวไว้แบบนี้ล่ะทุกคน นึ่งข้าวแล้วก็อุ่นของอยู่ของกิน ถ้ามื้อใดมีของกินก็อุ่นเอา แต่ถ้ามื้อใดแบบบ่มีของกินหั้นเนาะ เฮาก็เฮ็ดเอาซะก่อน นึ่งสุกแล้วก็บ่ได้กินเด้ทุกคน ไปเก็บน้ำยางซะก่อน บ่ว่าสิหน้าฝนเนาะ หน้าหนาว หน้าลม หรือว่าหน้าร้อน เฮาก็สิไปเก็บน้ำยางก่อน และนี่ก็เป็นอีกหนึ่งสาเหตุที่เฮ็ดให้วันหยุดนะหลิงตื่นสวย เพราะว่าครอบครัวของหลินนะบ่กินข้าวเช้าทุกคน เวลาวันหยุดเฮาก็เลยตื่นสวยได้เนาะจ้ะ เพราะว่ากว่าเฮาสิกินข้าวก็คือ 9 โมง 10 โมง ลางเทื่อลางมื้อก็ 11 โมงพู้นเด้ กินข้าวเช้าก็เป็นข้าวเที่ยง ก็เลยแล้วกันกินข้าวมื้อละสองครั้ง หลังจากที่ค้างฮอดข้าวไว้แล้วก็สิไปงีบจักหน่อย เพราะว่ารู้สึกว่าง่วงแฮงทุกคน บ่ไหว ไผตื่นแล้วจั่งใดก็เบิ่งฮอดข้าวให้แหน่เด้อ บ่แม่นหยังดอก ฟืนไม้ยางมันลุกแฮง ย้านไฟสิไหม้ฮอดข้าวหั้นนะทุกคน เบิ่งให้หลิงแหน่เด้อ